Hi, also Jai Chandra Reddy na peru. So I'm from BHL. So when I'm studying 10th standard, so ఒక 15 years back ఈ రైట్ చెవిలో నుంచి చీమ్ కారడం ఫంగస్, సో పెయిన్ ఎక్కువ ఉండడము. సో ఈ ప్రాబ్లం వల్ల సో మా నేటివ్ ప్లేస్లో ఏదైతే మాకు అవైలబుల్ హాస్పిటల్ ఉందో ఈఎన్టీ హాస్పిటల్ అక్కడ కన్సల్టేషన్ తీసుకొని సో బేస్డ్ ఆన్ డాక్టర్ ఇన్పుట్స్తో అక్కడ సర్జరీ అయింది సో నా రైట్ ఇయర్కి. సో వన్స్ కంప్లీట్ అయిన తర్వాత ఒక ఆఫ్టర్ 7-8 years కంప్లీట్గా, సో ఆఫ్టర్ ఫ్యూ ఇయర్స్ సేమ్ ప్రాబ్లమ్ రీక్రియేట్ అవ్వడము, ఎవ్రీ డే 3-4 times కానీ హెవీ పెయిన్ రావడము, సేమ్ కంప్లీట్ చీమ్ రావడము. సో ఇలా చాలా సఫర్ అయ్యాను. సో ఈవెన్ దో సేమ్ హాస్పిటల్కి వెళ్ళినా కానీ సో వాళ్ళు చెప్పింది ఏంటంటే సో అప్పుడు వెన్ సర్జరీ హ్యాపెన్ ఫ్యూ ఇయర్స్ బ్యాక్ అది కంప్లీట్ ఫెయిల్యూర్ అయింది. సో మళ్ళీ రివిజన్ చేసి నెక్స్ట్ సర్జరీకి సజెస్ట్ చేశారు. సో ఆల్రెడీ ఫస్ట్ టైం ఫెయిల్ అయింది కాబట్టి నేను సజెస్ట్ చేయలేదు ఆ హాస్పిటల్ని. సో దెన్ ఐ హ్యావ్ సర్చ్డ్ ఫర్ ది వెరీ గుడ్ హాస్పిటల్ ఇన్ హైదరాబాద్. సో బేస్డ్ ఆన్ ఫ్రెండ్స్ ఇన్పుట్స్తో ఇక్కడ రావు సిఎన్టీ హాస్పిటల్కి కన్సల్టేషన్కి వచ్చాను వన్ డే. సో మ్యామ్ కంప్లీట్లీ డాక్టర్ రావుస్ మ్యామ్ కంప్లీట్గా సిటీ స్కాన్ కానీ ఎండోస్కోపీ ఇవన్నీ చేసి సజెస్ట్ చేశారు. ఐ మీన్ సెకండ్ టైం రివ్యూ అవసరం అని. సో బేస్డ్ ఆన్ మ్యామ్ ఇన్పుట్స్తో స్టార్ట్ చేసాం. కంప్లీట్ నాకు 4 months బ్యాక్ డిసెంబర్లో సర్జరీ అయింది. సో ఐఎమ్ కంప్లీట్లీ ఆల్ రైట్. సో చీమ్ రావడం కానీ ఐ మీన్ పెయిన్ కానీ ఏం లేదనమాట, కంప్లీట్లీ ఆల్ రైట్. బట్ ఆఫ్టర్ ఫ్యూ మంత్స్ హియరింగ్ కూడా పవర్ కూడా ఇంప్రూవ్ అవుతుందని చెప్పారు. సో ఐఎమ్ హోపింగ్ ఫర్ ద బెస్ట్. సో నౌ ఐఎమ్ ఫీలింగ్ గుడ్. థ్యాంక్స్.